Pivot. ព័ត៌មានប្រចាំថ្ងៃនាំមកជូនដោយវិទ្យុស្ត្រី FM 102និងគេហទំព័រថ្មីថ្មី .com សូមជម្រាបសួរនាងកញ្ញាលោកលោកស្រីដែលកំពុងស្ដាប់ការផ្សាយផ្ទាល់របស់វិទ្យុស្ត្រី FM 102ទាំងអស់ជាទីគោរពរាប់អាននាងខ្ញុំសាយពិសីជាអ្នករៀបចំកម្មវិធីព័ត៌មានរយៈពេល1ម៉ោងសម្រាប់ថ្ងៃច័ន្ទទី27ខែមេសាឆ្នាំ2015នេះមានមេតិការសំខាន់សំខាន់ដូចតទៅកម្ពុជាចូលរួមរំលែកទុកការស្លាប់ប្រជាជនណេប៉ាល់នៅក្នុងគ្រោះថ្នាក់រញ្ជួយដីគណៈកម្មាធិការទី1នៃរដ្ឋសភាសន្យាបញ្ចប់បញ្ហាដីធ្លីតំបន់បឹងកក់នៅក្នុងឆ្នាំ2015នេះនាយករដ្ឋមន្ត្រីឲ្យក្រុមហ៊ុនគ្រប់គ្រងតំបន់ទេសចរនៅទន្លេសាបឈប់យកលុយពីភ្ញៀវនឹងព្រឹត្តិការណ៍អន្តរជាតិពិភពលោកទាំងមូលផ្ដល់ជំនួយថវិកានិងបច្ចេកទេសដល់នេប៉ាល់រួមទាំងព័ត៌មានជាតិនិងអន្តរជាតិមួយចំនួនទៀតផងដែរលោកលោកស្រីអ្នកនាងកញ្ញាតតនេះនាងខ្ញុំសូមជូនព័ត៌មានពិស្ដាជាងផ្ដាំព័ត៌មានជាតិដោយនិយាយពីទីក្រុងកូឡាឡាំពួរប្រទេសឥណ្ឌូនេស៊ីស្របពេលដែលកំពុងចូលរួមកិច្ចប្រជុំកំពូលអាស៊ានប្រមុខរដ្ឋាភិបាលកម្ពុជាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានសរសេរលិខិតរំលែកទុកយ៉ាងក្រៀមក្រំចំពោះសោកនាដកម្មរបស់ប្រជាជនណេប៉ាល់នៅក្នុងគ្រោះមហន្តរាយរញ្ជួយដីដែលកើតឡើងនៅក្នុងរដ្ឋធានីកាត់ម៉ាងឌូរបស់ប្រទេសនេះលិខិតរបស់លោកហ៊ុនសែនដែលផ្ញើជូននាយករដ្ឋមន្ត្រីណេប៉ាល់នៅថ្ងៃទី26ខែមេសាបានសរសេរថាក្នុងនាមរាជរដ្ឋាភិបាលកម្ពុជាក្នុងនាមប្រជាជនខ្មែរនិងក្នុងនាមលោកខ្លួនលោកផ្ទាល់លោកសូមចូលរួមសោកស្ដាយយ៉ាងពន្លឹកនិងសោកសង្រៃជាមួយឯកឧត្តមនាយករដ្ឋមន្ត្រីនិងប្រជាជនណេប៉ាល់ព្រមទាំងចូលរួមរំលែកទុកយ៉ាងក្រៀមក្រំជាមួយនឹងក្រុមគ្រួសារជនរងគ្រោះនៅក្នុងគ្រោះមហន្តរាយធម្មជាតិនៅពេលនេះនាងកញ្ញាលោកលោកស្រីបើតាមរបាយការណ៍ចុងក្រោយមនុស្សយ៉ាងហោចណាស់ 3,000 នាក់បានស្លាប់បាត់បង់ជីវិតនៅក្នុងគ្រោះរញ្ជួយដីនៅក្នុងប្រទេសណេប៉ាល់នេះបណ្ដាប្រទេសនៅលើពិភពលោកកំពុងតម្រង់ជំនួយទៅកាន់ប្រទេសដែលជួបគ្រោះមហន្តរាយដ៏រន្ធត់មួយនេះផងដែរនាងកញ្ញាលោកលោកស្រីតាកតងនឹងរឿងគ្រោះរញ្ជួយដីនៅឯប្រទេសណេប៉ាល់នេះដែរកាក់ក្របាត់ក្រហមកម្ពុជាបានចូលរួមវិភាគទានថវិកា 10,000 ដុល្លារសហរដ្ឋអាមេរិកតាមរយៈលោកសាន់ជីវថាប្រធានកាក់ក្របាត់ក្រហមណេប៉ាល់ដើម្បីរួមចំណែកដល់ប្រតិបត្តិការជួយសង្គ្រោះសម្រាប់ទុកលំបាកជនរងគ្រោះដោយសារគ្រោះរញ្ជួយដីនៅប្រទេសណេប៉ាល់ដែលបានកើតឡើងកាលពីថ្ងៃទី25ខែមេសាកន្លងមកជាមួយគ្នានេះដែរកាក់ក្របាត់ក្រហមកម្ពុជាចូលរួមជាមួយនឹងសមាគមជាតិនានាអំពាវនាវដល់សមាគមអន្តរជាតិធ្វើសកម្មភាពឲ្យបានឆាប់នេះដើម្បីជួយប្រទេសណេប៉ាល់នៅក្នុងប្រតិបត្តិការសង្គ្រោះក៏ដូចជាស្ដារឡើងវិញនៅតំបន់កាត់ម៉ាងឌូដែលជាតំបន់វប្បធម៌រុងរឿងនៅក្នុងប្រទេសណេប៉ាល់នេះគូបញ្ជាក់ថាចំនួនអ្នកស្លាប់ដោយសារគ្រោះរញ្ជួយដីកម្រិត 7.8 Richter ដែលបានវាប្រហារប្រទេសណេប៉ាល់កាលពីថ្ងៃទី25ខែមេសាកើនឡើងជាបន្តបន្ទាប់ខណៈសហគមន៍អន្តរជាតិកំពុងដុតដៃដុតជើងជួយដល់ប្រទេសដ៏ក្រីក្រមួយនេះព្រឹត្តិការណ៍ទាន់ហេតុការណ៍ព័ត៌មានមិនលំអៀងបទវិភាគស៊ីជម្រៅមាននៅក្នុងកម្មវិធីព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុស្ត្រី FM 102សហការផលិតដោយគេហទំព័រថ្មីថ្មី .com នាងកញ្ញាលោកលោកស្រីជាងាកទៅកាន់រឿងចំនួនដីធ្លីនៅតំបន់បឹងកក់វិញម្ដងសមាជិកគណៈកម្មាធិការសិទ្ធិមនុស្សទទួលពាក្យបណ្ដឹងអង្កេតនិងទំនាក់ទំនងរដ្ឋសភាប្រសិទ្ធភាពលោកច័ន្ទជេងនិងលោកស្រីឡោកខេងនៅថ្ងៃទី27ខែមេសានេះបានសន្យាជាមួយពលរដ្ឋរងគ្រោះសហគមន៍បឹងកក់ថាគណៈកម្មាធិការទី1នៃរដ្ឋសភានឹងបដិញ្ញាដោះស្រាយបញ្ហាដីធ្លីនៅក្នុងតំបន់បឹងកក់ឲ្យចប់សព្វគ្រប់នៅក្នុងឆ្នាំ2015នេះតែម្ដងការអះអាងបែបនេះធ្វើឡើងគណៈពេលដែលអ្នកភូមិបឹងកក់និងអតីតអ្នកភូមិបឹងកក់បានយកញត្តិទៅដាក់ជូនរដ្ឋសភាកាលពីព្រឹកមិញនេះដើម្បីឲ្យរដ្ឋសភាជួយជំរុញដល់សាលារដ្ឋាភិបាលភ្នំពេញជួយពន្យារដោះស្រាយសំណងជូនពលរដ្ឋតាមសិលាកបတ်ព័ត៌មានដែលសាលារដ្ឋាភិបាលភ្នំពេញបានចេញតាំងពីឆ្នាំ2013មកម្លេះព័ត៌មានលំអិតរាយការណ៍ដោយកៅសុខាយើងជឿចាប់ដោយសារណាអីរបស់រដ្ឋាភិបាលណាតែយើងមិនជឿរហូតដល់អត់ទៀតពេលដែលយើងមិនជឿទៀតទៅរស់នៅសង្គ្រោះ
นี่คือสำหรับพิทูนโรบอนภูมิบังเกาะนักเตะตาในภูมิบังเกาะสายอังพีวินิวออยรอสเพียจนเมาตัวยอดโรบอปุกีขณะเพียงในใต้บรรทอนทะเลเหมือนตอนได้ครบในหลายกาปิประมิงในมุกโรสเพียขนมดิจิณีพนมเปิงประมาณชื่อมวยเมาส์กล่าวการสายดอกหอยหาโรดำนอสายไปรอสเพียสมาชิกคณะกรรมการตีมวยในโรสเพียตั้งปีลูกได้เมียนลูกจันเจงเลขาธิการในคณะกรรมการตีมวยมอกปีคณะปัสกุลจิตนั่งลูกสไลลาวเคงสมาชิกการในคณะกรรมการตีมวยมอกปีคณะปะประชิชนบ้านเจงมกปินัดหนึ่งจอหัตเลขาแต่ตัวยกงัดปีโปรดสมาชิกคณะกรรมการตีมวยในรอสเพียตั้งปีรุ่งนี้สอดแต่บานอาอ้งโดยเคธาคณะกรรมการตีมวยในรอสเพียหนึ่งประดังงานดอกสไลปัญหาใดทีในดมอนบังเกาะอ่อยบานจอบสอบกรุบขนมชลามปีโป้ดับรามนี่ยังเอาอยู่ก็ตัดชลามคือเธอใส่ปัดจับเยอะมากข้างลูกสไลลาวเคนสมาชิกการในคณะกรรมการตีมวยรอสเพียบ้านกุบเจียธาคณะกรรมการตีมวยในรอสเพียมันได้ประเงยกันเต้าขนมการดอกสไลจูนโปรดนุตีเจสไนปรดดอกใบครูซาขนมดมอนบังเกาะมีประมือครูซาบานโยลพร้อมตัวยกสมน้องจีบเตอร์เลเวในนั่งกันไล่ในลายแต่ปรมปีครูซาเตี้ยปนน้องมันต้อนสกจิตตัวยกสมน้องแต่ขณะกรรมการตีมุ้ยก็กำปองดอกสไลมันต้อพองได้จำนายไอสลากบัตรปรมินใจน้อยสลาริธินีพนมเปงดอกปรดดำใบตัวบานสมน้องมันไทม์นู้ลูกสไลเป็นเจ้าท่าสลากบัตรปรมินใจน้อยสลาริธินีพนมเปงได้ปรดประกุลเอาเนี่ยสไลนี่เนี่ยสไลเติบแต่ดังนั่งแต่ตัวขนมไทม์นิติแต่ตัวใบจีอย่างน้าลูกสไลเป็นเจ้าท่าขณะกรรมการตีมูรสเพียนั่งซื้ออังเกตเลือดสลากบัตรปรมินนี้จูมวยเนี่ยสลาริธินีพนมเปงดำใบเป็นเลื่อนดอกสไลปัญหาชุนปรดจำนายลูกจันเจเลขาธิการในคณะกรรมการตีมูรสเพียก็บ้านเป็นโยลดอปรธาการดอกสายปัญหาได้คลีเปรียบบ้านโดยจิกาพิบาจงเงือจังได้ได้ตรีกาปีวิลีมูชบาลวดำใบดอกสายลูกจันเจงกับบ้านปรับปรติธาอาปิบาริตนิพนมเปิงลูกป้าสิจิตวงก็บ้านสนญาจมูกคณะกรรมการตีมูรสเพียธาลูกอาปิบาในจมรุ่ยบรรจบปัญหานี้ดำใบตุกจิมูรดอลอสำหรับอนัตได้ลูกกำปุ้งกรุบร้องผ่องได้นะจังกิบเชียบาลไอ้ไอ้โดยจงงือเบ้งอย่างถ้าการเชียบาลใบไข่บุญไข่บุญไข่ตอนแต่นี้เชียจุ่มงือมุ้ยจุ่มงือเด็กการลาวมั่วไปมึงตัดเตะตัดลาคือจังอ่ะโดยจังเนี่ยเมาสิบเซนเนี่ยเซนจังอาบิมากรงนี้กอดบานเย่อยู่มือกระดาษกามกาตีมุ้ยไอ้กอดปลายยาไอ้จมุ้ยปุ๊บยังมาดองไอ้วันท่าหนึ่งรู้ยี่เรื่องนั้นอ๋อจอบสับกรุบตุกเชียมรดกบอกกอดได้รีไอเนี่ยใส่ยองบัวผ้าดมนายเนี่ยภูมิบังเกาะบ้านใหญ่ท่าเนี่ยสไลซาโต้ชมพูกาสนญาระบอสมาชิกคณะกรรมการทีมูรสเพียได้บานสนญาบรรจบปัญหาในคลีในดมอนบังเกาะแต่เนี่ยสไลเป็นเจ้าท่าดำใบบรรจบปัญหาในดมอนบังเกาะบ้านคือเตยดอสไลเตียงเนี่ยภูมิบังเกาะนึ่งเนี่ยอัตตะบังเกาะได้เตรียมที่สำนองบนท้ายพองได้จ้าเข้มซาโต้จมพัวภาษาบาลูกจมเตียวเราเคยเหมือนนั่งจ้าได้กอดมีภาษาทางกอดนั่งบังจับปัญหาในขนมดับบอลบังก้อนจังบังเข้มบังเจาะกอดทางลูกจมเตียวปัญหาดับบอลบังก้อนเข้มซาโต้จมพัวลูกจมเตียวได้มีภาษาประเทศบังจับบังก้อนก็เถิดแต่บังจับเนี่ยตีตะบังก้อนหน่อยได้จ้าเจงได้จ้าให้เข้มเชื่อท่ารถสเพียตั้งปีกันนะป้ามันฝังเงยในสี่ไม่ได้สายบองโป่งไปเชื่อโปรดบ้านชาวไอสเพียตั้งปีกันนะป้านั่งดับใบไอบังราเอากอดจ้าดับใบไอ้บำราก้อนน่าดับใบไอ้ช่วยก้อนไปเด็กก้อนเมียนตกลำบากดิฉันให้สเพียเมียนตัวเนี่ยตีสำคัญนะน้องกาได้จมรุ่งแต่ตอนมันไตรแปะปวนหรือก็ส่วงแปะปวนในดับบอลบางเกาะนั่งจ้าได้อาบิวันในดับบอลบางเกาะจ้าจำนายลูกซีพิรมนิยุเลขาติกากรมการเงินพิเศษสลบเนื้อฐานได้บานคลอมมือเลือกปัญหาจมลดในคลีในดับบอลบางเกาะก็มีจมเนื้อเลือกการอ้างระบบสมาชิกคณะกรรมการตีมูรสเพียธาหนังไอดอสไลบรรจบปัญหาดมอนบังเกาะบานจบสอบกรุ๊ปในชั้นปีปอนอปรามนี้การบรรเจาะใบนี้ก็ปลุกลูกโยธาอัญญาโทกรองพลุ่มปิ้งปัจจุบันคิดคอมดอสไลจุมโปรดดมอนบังเกาะแมนว่าเงียบเงียบจมเนื้อรวมกันในติ่งเหมือนแต่นี่แบบผมเปล่านั่งอะไรนั่งโดยจิตบุญนั่งโดยจิตจังไตรไรมีเรียนหายละบุญนั่งกับเงียบเนี่ยละกับประกอบตัวโยกแต่แต่ผมมวยมวยฟังไปฉันได้กับมาฟอนตีฟอนเกรนะให้ผมมวยฟังเดียวผมแม่นไปเดียวไปย่อยไอเกรนจึงกำลังให้เป็นอย่างนี้แต่จึงต้องรู้กับมันจะรวมในเชิงนั่งนั่งแต่ว่าฉันมองมุมประสาทบ้านตัวใดอันนั้นโตดอริสุนเองสมรมลักท้ากาปิชนำปีป้อมรำปีรอทำปีบาบานจูได้ดับบอลบังเกาะตุ่มหุ้มมือร้อยสามสบใบหักตาเอาแต่กรมหุ่นสุกากูได้เมนลูกล้างเมนขินเชี่ยมจากกรมหุ่นนังเชี่ยสมาชิกประสพีคณะปะประชีจุนระยะเปย์กายสับประมูลชนะน้ำคล่องดมไล่จัดสับประมูลเลียนดอลลาร์
ระบายการปีองการสุกุมซิเวอร์เราเคยท่ากรมรงอภิบาลนุบานทัวอัปปอลโปรดเชียงบุญปอนกรุซาขนองนุเมียนเชียงใบปอนกรุซาสำหรับจะเจงปีลมเนยท่านแต้มบังคอมจีทโนนังตะประสมน้องประใบปอนดุลาหนังประปีเลียนเรียลได้ประดอได้กรมหุ่นบรรทออปีกรมหุ่นบ่งสักตุนเล็กเทระบอปุกีปีขยมบาดแก้วสุขาวจุดสตรายเอฟเอ็มรอยปีเตะโต้หนึ่งเรื่องสมบทโจตสนะบังตะเลซาบเนื้อแค่ซิมริเวงประมุกรถทับปีบาลกัมพูชีโลกในโจรมันเตรฮุนไซน์บ้านบังกวบอัยสถาบันกรุบกรองเจียปิเซกรมหุ่นลุ่ยสมบทโจตสนะบังตะเลซาบเตรบังชบการลุ่ยสมบทดอพิเอติจอกรุบรุพีบนี่บรรจงตามสิ่งใดจุนนำนังได้เจนซ้ายกาปีเปียกันดาคายเมซากันลองเตยมาสำนางมีสิ่งใดรีกาจงไว้ในเรื่องนี้ในขนมสกิดจูนดำนังระบบลูกในยุโรปมันตรัยฮุนเซนบานเป็นเจ้าตระการกรมฮุนปีออยเป็นชอบอาชีวกรรมลุ่มสมบัติดอกยูติสิจอได้โจทย์ตัวสนาดมบอลตันเลซับในขนมภูมิศาสตร์แคดซิมเรียบเลือกเล่นใจดมบอลจงขณีมีดมบอลกลมปุ่งพลุกจีดามกรมฮุนเตียงนุ่มมีกรมฮุนโซจิงหนึ่งกรมฮุนซีเพดระบบกุเรขนมกะระในกรมฮุนมันอันวัดตาเป็นเจนิกกรมฮุนนังเตยประชมหนึ่งกาดอกฮอดกูกาวินิยกจียะทาเฮดนี่จะคลำซาจงกร้อยในสกิดจูนดำนังระบบลูกในยุโรปมันตรัยฮุนอภิบาลรองนังจินเนนอมเปียสลาแคดซิมเรียบลูกบนทารดบ้านไอดังทาแคดบานบรรจุนสิกได้จุนดำนังนี้ตึกดอกกรมหุ่นเตียงโนฮายตามธรรมดาดำไลสมบทโจลตัวสนาดำบอลกลมปงพลกมีดำไลใบดลาสำหรับฮิวติสจอบอร์เต็กดอยไลสำหรับปูรอดขมายวิ้งโจลตึกกำซานดอยอัดกระไทรเลือกแรงจ่ายระดับบนเตียนได้ดำไลสมบทมีนปีมวยดลาตึกใบดลาพองได้แม่กุเตติสจอลูกไม่เสด็จบานซาโต้จุมพัวกาบรรชบการลุ่มสมบทระบบกรมหุ่นทางเลโลกบัญเจธากันลองมอกกรมหุ่นสู้จริงทรวบมีนตุ่มนอจิจราหนึ่งมาจากตุกดักพิวติสิจอโดยจิการดำลางทลายตุกจิดามโลกบานบัญเจยางโดยชนะธากรมหุ่นดักพิวติสิจอสหกุมคือกรุบกรองได้กรมหุ่นสู้จริงบานเนอร์กุมปงพลกนงตุกมวยเชิงมีนดำลายมาเพย์ปรามดอลลาร์กรมหุ่นยกปรามดอลลาร์ปีมาจากตุกทำไมนี่ลือธากรมหุ่นจังบัดกาเตเลงดำบอลติสิจอกุมปงพลกหนึ่งบงวายพิวติสิจอมอกดำบอลจงคณีเวงบัตุจิมีนซอโจนอหรือสิกได้จูนดำนังบรรชบการลุ่มสมบทเนื้อดำบอลบังตุนเลซาบขาดซิมเรียบอย่างนาคได้แต่กรมแม่กติมวยจำนวนกระทากรมหุ่นสู้จริงเนื้อแต่มีนซึ่งกรุบกรองเลือตุกติสิจอสหกุมเนื้อดำบอลนุ่ดดายอาจมันยกทลายสมบทแต่ดำลางทลายตุกเว้นกระทาบานนี่กัญญาโลโลสไลเนื้อไทยจันตีมาเผยพรำปีคายเมซานีกระทรวงมุกเงียสาธารณบานเจงสกเดย์ประกาศปอดมีนสกเดย์ปีกับบอปมตารางตูตรวจประบิวัตหนึ่งอนัตประบิวัตจุนดอมันเตรดิชกาซิเวลไอบานรุ่ยร้อนในขนมสัปดาห์ตีมวยสำหรับคายอุสเพียชนำปีปอนด์พรำขังมุกนี้ในขนมสกเดย์จุนดมนังระบอคล้วนกระทรวงมุกเงียสาธารณบานสนาส้มไอกระทรวงสถาบันสลาดิทันดีคายมันตีองกเพียบจุมนีริทันดีคายพดอลไอกระซาเปป้อนหนึ่งกาปลายปลุลสถานเพียบรัฐบาลหนึ่งกรัวซาระบอมันเตรดิชกาซิเวลมกกระทรวงมุกเงียสาธารณะอัยบานมุนไงตีสามซับคายเบซ่าชนำปีบอลอปรัมขังมุกนี้จุมพุกการในกระทรวงสถาบันเปียปอนแต่งออกดอลไอกระซาเหมือนตอนเปเบลีกระทรวงมุกเงียสาธารณะหนึ่งบอกปมแต่รางตูตรวจประบิวัตหนึ่งอันนัดบักประบิวัตชิสไฟประบวัตในขนมสกเดจูนำนังดัดได้กับบ้านเหมือนเจติธากระทรวงสถาบันแต่งออกเตยถึงเดียกาบักประบิวัตจุนดอมันเตรดิชกาซีเวลอัยบานจังยูขนมสัปดาติบัยในคายอุสเพียชนำปีบอลอปรัมขังมุกนี้โลกในสตรัพจิตติมตรัยจึงเงียดแต่การเรืองเปรย์ล่องไอในวิงกระดมบันดาลกาเปียสะกมเปรย์ล่องมกปีบวนคายอรวมเมียนคายกระเจสตึงตรายกมปงทมหนึ่งคายเปรย์วิหารบานเลือกลางทาดมบอลเปรย์ล่องแดกรมคล้วนกมปงหนึ่งกาเปียไอหนึ่งเชียนดอกาบัดบ่องดอยซากากับบอมพลายเปรย์เชอร์ปีสมณะกรมเนี่ยมีนอมนัยหนึ่งชมวนเชอร์ถมในบารอมนี้เตยบานบ่องไฮเนื้อขนมสันสัตกาแซดในปีกาโจรวมแต่งออกนี่ดำใบเปรย์ลองหนึ่งกาสมโพธิระบายกาสาวเชื่อระบอบบันไดสะคมเปรย์ลองเนื้อปรักไงตีมาเพย์ปมปีคายเมซานีปอดมีลุบอารีกาดอยทู่ไปเนี่ยกรมบันไดกาเปียสากุมเปรย์ลองบาริกนัญญาทอมูลฐานทำมันบ้านอาเปอร์บังกราบบัลลัมเมอร์เปรย์เชอร์เต้บายเจียมกกำเรียมกำหายมุกเลิกกรมบันไดกาเปียสากุมบับปุกเกตเวงเจสไดเนกาเปียเปรย์ลองมันเนี้ยโมปิสตังไตรลูกรูลัดบ้านไอ้ดังในขนมสันในสัตซาปอร์เมียนในมันเชื่อมันดอลวอปทวาลมังริตินิพนุเป็นธาลูกตรบานมันไตรรัตบาเปรย์เชอร์ไฮเตอร์สาสัวนึกมันเข้ามาประดับไม่ได้ตัวสกอลอัมปีเรืองกรมบันไดกาเปียเปรย์ลองรถบัมพลายมาซินอาเชอร์เจชันเครื่องได้รับออกบานไปช
งวยลุยกับเชอเขาฉบับจำนายลูกซอมอรีอนุประเทศบรรดาหยุบจนกรรมจีดได้ทั่วกาเปียปอนังหนังบอลเปรย์ล่องบานไอดังได้ท่าพอลปาปอนในกากับบำพลายเปรย์คือบรรดาโมปีกาทั่วจำนาสกชลองคุ้มรบปิจิวปรสปีหนังบอลเซนเซนให้บานโจมกับเรียนเปรย์ทั่วเจดได้กาสิกรรมขนมหนังบอลเปรย์ล่องลูกบรรดาเตียธาในเปรย์ล่องได้ทัดในจอบคาจำนวนบุญนุเมียนกรมพลสัมปเตียนสำหรับจำนวน50กรมพลขนมนูรวมเมียนกรมพลสัมปเตียนเศรษฐกิจสัมปเตียนร้ายสัมปเตียนเปรย์เชื้อสัมปเตียนได้สังคมกิจได้กระตาเตียงหายบรรดาลอยปิจิปรสจนจิตดาเพียติดประมาณปีเมื่อเนี้ยหนึ่งปิจิปรสประมาณ70,000เนี่ยติดได้รู้ในจำนายปีดับกิโลเมตรปีไปล้องร่วงกาปะปอลดอจิบเพียบรสในประจำทั้งไงได้ทราบผู้เกย์ปังไปอัศรัยพอลตายปีทนเทียนทอมชีตปนเอาด้านล่างเป็นบอลไปล้องเรือบาทุกชายแล้วกาปงขัดรู้แจ้งบอลนะวางจองจองใหญ่กันทุกวันกันจังหนึ่งน้องการนาราวิทย์แต่ต้องไปหาในเนี่ยวิเพียรสังคมโลกการเลยบานคลายธาดับใบกาปีไปหลังบานรัฐบาลเตรียมตายปังเริงมกรบกัดสิกรรมโดยตามมูลฐานหนึ่งอภิวัตดับบอลสตังไซน์จวบไปหลังเอาเตยเจดับบอลเตสจอทอมชีตดับใบบังการมกรบหนึ่งชีวิเพียรจนเจดามเพียรเตยในตีนูให้เมื่อบาสันเจียเมียนของใบของเติร์ลของใบสระสามจะไปคงให้กรมพลไปหลังกรมพลแต่เปิดตัวในสามเดือนเปรย์ลองหรือกับเปรย์สามเดือนหรือสามเดือนได้เราพูดต่างหาสักไปตรงคนของบ้านได้มีสอบมาแต่งงานที่เปรย์ลองมาดูโดยคะแนนนี้ได้กระบวนการจากกรมกาเปียเปรย์เชอร์บานสนาไอรัฐบาลตุสกอลหนึ่งประดอลพิบสลับฉบับดอสหกุมรบบุเกพิเศษนาไอรัฐบาลฝึกการตุบสกัดบอลละเมอเปรย์เชอร์ในดับบอลเปรย์ล่องชีวบนตอนโยงตามระบายการสังขารสดายปีกาโจลบาดเปรย์ระบบบรรดาสากุมเปรย์ลองเตียงบุญแคทเมื่อระยะเปย์ปรามทั้งไงจับปีทั้งไงตีปีดอทั้งไงตีประมวยไทยเมษาบานบังกราบบอลละเมอหนึ่งดอกหุ่นมาซินอาเชอร์สำหรับประมาณ30ปีเครื่องเชอร์ประนัดเชอร์ประเภทเครื่องเตี้ยหนึ่งเชอร์เซมเซนเตียประมาณ220ใบไม้กิฟกลายเป็นนี่กรมบรรดาสากุมนู้บานริบออกโกยนมอโต้บรรทายวัตถุต่างเตียงนู้มวยจำนวนสำหรับประกอบอาญาทอดหนึ่งมวยจำนวนเตี้ยประกอบอาญาจัดดาวเวงกลายปีเฟอร์กันสนญาจมวยสหกุมกาเปียไปลองปีขยมทูวิระวัชชุสตรายอฟอ้อมร้อยปีนิ่งกัญญาโลสตรายดาวกงปงสราวิชุสตรายอฟอ้อมร้อยปีจิตติเมตรัยตอนนี้นิขยมโสมจุนปอดมีนออนตรายจิตจึงประดังปอดมีนออนตรายจิตดาวนิเจออมปีปัญหาครูรุนช่วยได้ในประเทศเนปาลขณะเปได้เนี่ยสลับการล้างดอยเจียงใบปอนเนี่ยบรรดาประเทศจีนนั่งสถาบันออนตรายจิตจับประดาวเหมือนจุนกรมสังครูนั่งจมด้วยสังครูบรรทอนแต่การประเทศเนปาลองการสหประชาชาติสหพิบารอบอาเซียนองการรูปไปวัตถุออนตรายจิตรวมแตงกรมหุ่นไอกระชนจีดามบานประกาศช่วยดอยประชาชนเนปาลดังใบประชมมกจมวยในกรมออนตรายทอมจีนีคอนจมป้ามีสื่อในริกาจมไว้เรื่องดีกระดอตรำทั้งไงจันนี่มนุษย์สลับการดอยเชียงใบปัวเนี่ยหนึ่งจิจระเนี่ยสิงทิศบรรทบัดขลุ่นกรมช่วยสังครัวจิตหนึ่งอันแต่จิตกุมพงสวาสไฟช่วยสังครัวเนี่ยดูเรียนมีชีวิตปนตายกรมนี้ประชมมกครูทเนี่ยหนึ่งอบสะจิจระอันพองได้โดยสาบุเกะมันอาจโจเตการดับบอนดักสระจ้าหรือดับบอนพนมห้อยระโลรุงช่วยเนื้อบรรทมีนอติปอลขณะใดก็บรรทบัดทะเลพองนุปัญหากรุมอนตรายรุงจุยได้ในเนปาลสำหรับมนุษย์รอบปวนเนี่ยนี่บานทวารวิภพโลกแตงมู่สาวสังเรนจิคลังสถาบันอันตรายจิตประเทศจีมัดรวมแตงสถาบันในกิจจนทมๆประกาศความตรอแตงทวิกาแตงทวิกาหนึ่งสมาร์ดได้ดาวิดาวจุมนุยสังกรุบันตะวันหนึ่งเป็นจูนกรมสังกรุบักล้วนตะการประเทศเนปาลขนมจำนำนุ่มมีดจีสหรัฐอเมริกดอลจำนวนทวิกาประมาณ10,000,000 ดอลลาร์อเมริกาตามระยะเพียงเงี้ยอเมริกสำหรับการพิวอันตรายจิตกลายเป็นจำนวนทวิกาอเมริกก็บรรจุกรมสังกัดตะการเนปาลพวกนายจำนายมหายะอาซีคางตะบงอันดีบรรจุจนหอจิจารันเครื่องดักนำสังเกตเบียงอาหารสำหรับกดปกงดอลมุนติเป็ดหนึ่งจนรุกรัวจำนวนหนึ่งกรมฉลอยต่อพิเศษสายสับกรมรวมแต่งกรมสังกัดสำหรับสไฟรกเนปัดขลุ่น
รัฐบาลกรุงเปกังกับบางมินจูนกรมสังกุลระบคล้วนตอนเนปาลผงได้หายกรมนี้บานแต่ดอดำบอลรองครูหายได้อังเล่บางมินจูนกรมนุสทวาประบายกรมนั่งจมหนุยสังกุลบรรทอนขนงตมหงแต่พระปรามเลียนอโรพงจำนายปากีสถานได้จีประเทศจุดข้างเนปาลบางมินจูนยนหอดดักเบียงแกรเป็ดสำหรับเนรองครูสำระกรมเนจจมหนี้หนึ่งกรมที่หินเป็ดจิจารันสิงเทศตุการประเทศเนปาลรัฐบาลปากีสถานก็บรรจุสัตว์กายเหตุคลั่นประปอนระดากรมสังกรัวซ้ำเพริยสังกรัวพร้อมแต่งเบียงปีบอลกันจับตั้งจำนวนปีร้อยรวมจำนวนหนึ่งพุ้ยประมวยร้อยสิงเทศนอกเวกบ้านประกาศดอลแถบการมนุษย์ทว่าประเบย์กิบีประบุลินดอลล่าแต่ดอลนิปาลผงได้จิมวยคณิโนได้ประเทศอัลโลมองเอสปานบารังอิสราเอลหนึ่งสหพิบรบกบ้านประกาศดอลจำนวนมนุษย์ทว่าดอลประเทศนิปาลดับเบย์ดอลสไลปัญหาบนตอนบังคอมผงได้ขณะได้อาเซียนและขนงกันประชุมกลุ่มปูเลือกทีมาภายประมวยในมาเลเซียบรรดาเมดังนอมอาเซียนบ้านประกาศดอลกาคอนโทรหนึ่งจำนวนดอลรัฐบาลนิปาลและขนงกาดอลสไลปัญหากรุมอนตรายได้สลับมนุษย์จานเชียงใบปอนเนี่ยนี่ปัจจุบันประเทศดิจิมาเลเซียสังหาบุรีอินโดนีเซียบาร์มินจูนกรมสังกรัวนั่งจำนวนหนุ่มสตัวบกคล้วนตะดอนเนปาลฮอยสถาบันรูปไปวัตถุอันตรายจิตโลกไซคริสเตียนลาแกนนิยกาสถาบันรูปไปวัตถุอันตรายจิตบ้านประกาศหาหนึ่งบรรจุนกรมสังกรัวหนึ่งเตรียมปดอจำนวนสำหรับเนปาลดาสไลปัญหาประชมปัจจุบันสถาบันนี้กำปองจะแจ้งหนึ่งสักการจมูกสถาบันแห่งวัตถุทมโดยจีธนิกีไปพบโลกธนิกีไปวัดอาซีจิดามอัมพีวิธีนักการหนึ่งดำนอสไลดำใบจุ๊ยสดาหนึ่งสังกรุเนปาลเอาพอดปีตกลมบะกราวกรุมอันตรายทอมจิตนี่ดลายมีชักจำนวนทมมีดุจีองกาอุสฟรามเซลเดชเชตรันองกาสกปรกไปพบโลกหนึ่งยูดิเซกกำปองสฟาสไฟรกจำนวนปีซับรัสจนตูเตียงไปพบโลกนำใบปรากฏปกงดอกกรมสังกรัวหนึ่งจุยรัฐบาลเนปาลดอสไลปัญหาในเปนีกรมในกระจุนทมรวมมีนกูกอลจิดามกับดอกจำนวนแรงวัตถุสำหรับตรวจตรงรัฐบาลเนปาลผ่องได้ปิดย้อมคอนจำแปะซาปุ่ดมีนทำไมดัดคอมจึงเงี้ยเตอร์ไปหาจุ่มลูกเนื้อโอ้ยใกล้ในเนื้อวิ่งจงกรายบารังสำหรับลบจ้าวกิจสัญญาติงลู่ในเวียจุ่มบังดอกอทอมเพกเจเตอร์ไอโรซีดอยสกจัดซองลอยบารังประมาณใบรอยเลียนเอโร่หนึ่งบันไทม์ลอยสำนองจุ่มงื้อจัดใบรอยเลียนเอโร่ติดการสำหรับจัดบรรจบการปอนในเวียมิสเตอร์เตอร์ไอโรซีการล่างเดซาเพกกี้ตั้งปีมันอาจจอจากเนื้อตรีจุ่มลู่โอ้ยใกล้จีไปหามวยได้จุ่มรอยไอบารังลบจ้าวกิจสัญญาดีมมปิตู้ลุ่มอัดปอนบทตามประพบปรมีนปีตีกรงปารีกราวปีจอจ้ามันตรีคเนียโรธาพิบาลลูกฟรองสวอร์ฮอลองบ้านสำหรับลูกจ้าเกิดสัญญาลูกในเวียจมบังได้เด็กอทอมพิกจักแต่อ้อยกรงมุสกูกราวปีลูกจ้าเกิดสัญญาโรธาพิบาลบารังหนึ่งซองลุยแต่อ้อยโรธาพิบาลลูกฟลาดมีบุตินวิ้งหายเตรียมซองสำนองจมือจัดดอลุสีไทม์เตียนลูกฮอลองบ้านเป็นเจ้าท่าสำนองจมือจัดนั่งกันจับทาวิกาตินในเวียหนึ่งเตร์เตอร์อ้อยตีกรงมุสกูวิ้งบัสันจิโรซีมันอาจจะตัวบ้านในเวียจมบังระบบบารังหากพักในปีกลายการลบเจ้าเกษตรยานลุ่นในเวียจบังนี้มีนจบเปียป้อนในวิบัติในขนมประเทศอิหร่านหายบาระอังทาคลุ้นมันเคยรู้สิได้จบเปียป้อนในวิบัติอิหร่านบางฮันชันเตี้ยดอสไลปัญหาในเพียงขันกัดอิหร่านเลยสถานเพียบในอิหร่านในใต้บรรทออสุดขนมเพียบคนทั้งโลกปีบาดอสไลหายการประโยชน์เคลื่อนในใต้บรรทอบรรทุกจีเมนก้าสำหรับบังการเกิดโปร่งเปลี่ยนสถานเพียบก็ได้วิ่งมันเมนจีเรื่องจำไรเต้บารังจองลุ่นในวิอาดูซีปันใต้สัมเพียดเปียมเร็จหนึ่งอรบบารังเตรียมบังคอมเช็ดบังเปลี่ยนเกจสนญาได้บังการล้างจมูกดูซีรถทาวิบาลบารังสำหรับทางหนึ่งซองลุยดูซีประใบรอยเลียนอโรให้บัดตามกายดังปีมันเตรียมกรงปารีสำน้องใบรอยเลียนอโรติดหนึ่งเตรียมดอนจูดูซีดับเบิลจีสำน้องจมูกเจ็ดผ่องได้การสำหรับเจ็ดลุกเกจสนญานี้มันตอนเตรียมบานเกลียบจ้ำจุดเพลกาตามฉบับมันลายตีตายเพียกีแตงปีกรณีมันต่อไปเพื่อสร้างบรรทายปีนิเตวิธีนิเนสในปีการมเลี้ยเจ้าเกิดสัญญาณียานากระน้อยการอุปงท่าบารังหนึ่งดอกลุยจำนวนปีปอนเลียนโรได้ครูติดตัวบานปีการลัวทอมพิกจ้าแต่ออยประเทศโปลอนดับใบกัดก้องซอยจมือเจ้ารถทาวิบากรมูสกูจำนายรัสซีบาดตัวจีมันบ้านตัวในเวียจะบ้างตามการปรองเปลี่ยนกระดอยกอลูปูตินบานดอกซัดออยบารังลุ่นในเวียนุจันจิตไฟบานปัจจุบันบรรดาประเทศสมาชิกปะสมปอนโยเทนาโตบังฮันจำนับอารัมจองตินในเวียจับบ้านรบบารังครอยเปบารังชุบลุ่นในเวียนี้ออยรุซีกู้บัญชีธาการดามไหลบารังครองแต่ผู้ช่วยเกษตรยาดอยป้าในเวียจับบังเมทรอได้ครุ่นทรบสัญญาธาในบรรจุแต่ออยรุซีในครองคายวิจการชนะมุนโดยสาวิบัติในออยไกรน์บารังเตรียมบังคมจัดประการบรรจุในเวียแต่ออยรุซีบรรดาสันกลายมกพิกีตังปีบจีเยี่ยมจอจ่าเคลียร์ในใบอนุญาตออยบารังไอบรรจุในเวียนุแต่ออยรุซีบ้านได้มันเมียนสัมปีด
การพักการอนุวัตกตาปกเกตการโนคือเดซาบาร์ดรงสุพีคลังปีสปอนในมรดกทายบากรองวาสินต้าในสหพิบรบปีขยมมงปิตูซาปอดมีนทำไมthamai.comปอดมีนประจำทั้งไงน้อมมกชุนดอยวิจิตรสตรีเอฟเอ็มวัวรอยปีหนึ่งกิฮะตมปอthamai.comโลกโลกสไลเนียนเกียร์เนี่ยสตาร์วิชูสเตรย์อัฟอมรอยปีจิตติเมตรัยการวิธีจีบันโตบันโตตัดเตียนนี่โลกเนี่ยหนึ่งบานสตาร์นิติบอดวิเพียดารีบจอมดอยกีสุกลิมสไลปีตาเศรษฐกิจอาเซียนร่วมชงชนะปีปอนด์ดับแรมคือจิกาจุนโปดอกามบูเชียหรือจิกาดาบันดาซานิตีปฏิกาอันเตรจีตโลกเนี่ยหนังบานสลับกาบอสไรดอบอนิไซจุงเวงกาบาอากีบองกอไอมนุสลับชราในขนมครูดนช่วยได้ในเนปาลนิตีบอสมพีได้รีบจอมดอยจูนสุพอลไงในสุพอลบานทุกบอสมพีจิมวยหนึ่งโลกวอนเปิลประเทศสมาคมเศรษฐกิจกลางประปอนสนาออยกระซวงปิดเนตเละคันกลางเงี้ยหนึ่งตบสกัดดำไล่จำหนึ่งหนึ่งนิติชงกรายได้ชินิติบอดโยกาทั้งไงนี้เรียบจอมดอยจิตาสไลอมปีเนติกรงพนมเป็นมัวมากันแต่คลังล้างปีเรืองเกาะเซจราจอให้ในชงกรายในการวิธีเนียงช่อมหนึ่งสังขายปอดมีนจิตหนึ่งอันตรายจิตสำคัญประจำทั้งไงหลังวิ่งบอดวิเพียเนื่องกันยาโลโลสไลในเนติบอดไปเพียทั้งไงนี่ลูกกีสุกลิมบานเหลือล่างปีสะกมเศรษฐกิจอาเซียนร่วมหนึ่งจับดาวได้ดำนาการในจงชนะปีปอนด์ดับรามขังมุกนี่สะกมเศรษฐกิจอาเซียนเมียนโกได้เฟอร์ไออาเซียนคลายจิตติพซาหนึ่งมูลฐานผลิตกรรมรวมขณีแต่มุ้ยดำใบชมรอยดำบอลนี่ไอเมียนและขณะประกวดประเจงหนึ่งเมียนสันตุเศรษฐกิจขลังจึงมนสะกมเศรษฐกิจอาเซียนพอดอลกาชานกุซอมปันตากัมพูชีเหมือนไอติงพอประยอดชราหนุเตเอาไว้ในกัมพูชีประชมคือกรมหุ่นบอเตมวยจำนวนทมนั่งมกนันดามตีพซาในขนมประเทศกัมพูชีนั่งไปจางเตี้ยกำลังพลกรรมขมายอันอิงรถแต่ทเวกาอ้อยกระมุนบอร์เตจีเจียงทเวอ้อยกระมุนขมายดับใบจีเรปอดมีนลมอัดโสมลงเนี่ยอันเชิญสตาร์บอร์ดไปเพื่อระบอกีสุกลิมอาแกนิโยซาปอดมีนเอเลตรอนิตทำไมด้อยตาเตยสมาคมประชาชาติอาเซียนหรือฮากาธาอาเซียนเติร์กบ้านมังการล้างในชนามุ่ยปอนประมวลโดยฮกสปรัมปีในขนมประเทศไทยสมาชิกชาติบาฮาเซียนมีนประมวยประเทศขนงนุกมีนประเทศไทยประเทศบรูเนอินโดนีเซียสังหบุรีมาเลเซียนั่งฟิลิปปินส์รีไอสมาชิกทำไมบุญทิศมีนโดยเชียประเทศเวียดนามลาวพูมีนั่งประเทศกัมพูชีกัมพูชีคือจีโกนเปิดบาฮาเซียนได้บานสำหรับจัดโจชีสมาชิกเก่าเกี่ยวบังอ๊อกในชนะมวยปอนประมวลโดยการสับประมวลกู้กับสมกอธาสายสับประบายชนามกรอยกาบังการสมาคมอาเซียนสหกุมเศรษฐกิจอาเซียนรวมหนึ่งเตาบังการล้างในจงชนามปีปอนดับพรำขามกนี้สหกุมเศรษฐกิจอาเซียนรวมสำดาอันยัดอเมียนตีมุ้ยลุมโฮตุ่มนิ่งเตาเสรีตีปีลุมโฮเสวากรรมเตาเสรีตีใบลุมโฮตุนวินยุกเตาเสรีตีบุญลุมโฮมูลทุนเตาเสรีหนึ่งตีพรำลุมโฮกำลังปุลกรรมเตาเสรีตาประเทศอาเซียนนั่งตัวบานพอละไว้ครับปีสมาร์นกรรมเศรษฐกิจอาเซียนรวมหายท่าตากัมพูชีได้เชื่อประเทศใกล้ๆจึงเกี่ยวมวยในอาเซียนอาจเตรียมประโยชน์บานชันหรือกับขาดประโยชน์ชันตะวันปีสหกุมอาเซียนรวมนี้จำพูดสำนวนตีมวยกรมหุ้นจำรอจิตสาพิชราในขนมเกตมวยจำนวนยุลเขินท่าสหกุมเศรษฐกิจอาเซียนรวมหนึ่งดอลเอากาจ้างเชียงกากลุ่มเรียมกลมให้สำหรับประเทศอาเซียนแต่มูลกรมหุ้นดินนี้อาจจะตัวบานพอจำแนงจราอ้นปีกาบ้าจำหอเศรษฐกิจรวมขณีอาเซียนอาจยังเตะเตียงเนี่ยวินิจกันเตียงพนงหนึ่งกลายดับบอลกันแต่จราอ้นมันถ่ายติดตัวเล็กมวยจำนวนบานบางหางถ่าปีชนะมวยปอนประมวลโดยไกสประมวลโดยชนะปีปอนดับปีดับบอลอาเซียนแต่มีนไปเชียร์ปลอดจำนวนประมวยโดยมาเพลินเนี้ยมีนาตรากำนันชิมชิมปรามกบีปรามพิร้อยได้จุ่มรุ่งออยเลดพอสลบขนองสก็มีนดำไล่ใบปอนปอนดินดูลามริกาเพียก้อบ้านมังหายถ่าจำนวนครูซาทะกันด้างหนึ่งขนองอาเซียนหนึ่งการล้างปีไซสับเรียนครูซาหนึ่งขนองชนามปีปอนดับกันเหล่ามกดอลแปดสับปรามเรียนครูซาขนองชนามปีปอนดับปรามปีขมุกนี่นี่ประโยงตามระบายการระบบชีสทานบันโดมันด้านหนึ่งสายเชี่ยวดำใบอัพิวัตกัมพูชีปัจจุบันอาเซียนมีนาการกันแต่ทุ่มล้างดำใบก่อสร้างคลุนเอาคลายดิจิมิเชะมันโดนพฤติกรรมกันแต่ทุ่มมันแทนทิศโดยสร้างกำลังพลกรรมหนึ่งมีนำหลายทิศ
นึ่งกำนันดำไล่กำลังปุลกรรมในขนมปติจันสลบเปลี่ยนมวยขณีกัมพูชีก็อาจเกี่ยงกับปีศาจกลุ่มเศรษฐกิจอาเซียนรูปบานผ่องได้การสลายคลิ้วในปีทำไมทำไมกันเราบอกนี้บานมองหันท่าสหกลุ่มเศรษฐกิจอาเซียนรูปหนึ่งช่วยเอาผลิตภัณฑ์สลบขนมสลบกัมพูชีการล้างบุญกบีปรามพิร้อยการนอมเชิงการล้างเชียงปรามพิร้อยหายการวินิยกไอกระชุนหนึ่งการล้างจิตมาเพย์ปรามพิร้อยบรรทุกใบจิกาสราวชีวมุ่ยจำนวนบางแห่งท่ากัมพูชีอาจเปลี่ยนบานอากาศทำไมปีกาบางจำฮอเศรษฐกิจอาเซียนอย่างนั้นก็ได้ก็ได้ก็ได้กังวลมุ่ยจำนวนตะบานหลุดลางปรมเปลี่ยนจมูกเหนียวมุ่ยละทุนมนุษย์หนึ่งกำรัดเอาปรุงในกัมพูชีดาวกลอยสื่อกรุปประเทศในขนมดับบานอาเซียนมิ้นในท่าทุนเทียนมนุษย์กัมพูชีมันอาจประกวดไปเช่นจมูกทุนเทียนมนุษย์ในประเทศอาเซียนบานเลยทิพซากัมพูชีควักขาดกำลังปุลกรรมจุ่มเนียงประเทศไกรกรอกัมพูชีมันตอนวินสบัติผิดกรุบกรอนขนมกาผลิตประเทศกัมพูชีผลิตบันเต็กบอมพอดบ่าวเปรียบเทียบเตือนนังกาปราประระบอกลวนจำนวนมวยทิศได้จากการปลุยบารมคลังได้นุคือการประกวดประเชียงระเวียงกรมหุ่นขมายหนึ่งกรมหุ่นบอร์ติแนววิพีมวยจำนวนประมินตกขีมุนธากรมหุ่นขมายมวยจำนวนได้รบซีจีและคณะกรุษาขมิ้นกูลกาฉบับล้ออาจประชมนังการดูลบาจึงเจียเชียผมขานปีพรุ่งกรมหุ่นบอร์ติได้เมียนบอร์ตานอันตรายจีดหนึ่งโจลมกตีปซากัมพูชีกันแต่จานลางมันตรำแต่ปนกกรมหุ่นขมายได้ทรอปราประบกหลักขมายดอยอ้อยประคายเหมือนกรุกรอนเหมือนกรุบฉบับกลางนี้อาจประชมนังกังวักขาดกำลังปุลกรรมปีพรุ่งกรมหุ่นบอร์ติหนึ่งเตียงยกบกหลักล้ออ้อปีกรมหุ่นขมายได้ขมิ้นสตองดามันตรำตายปะเนาะกรมหุ่นบอร์ติทมทมได้ทรอบแต่ลุ่มตำลิงดมหมกเอาเนี่ยลุ่มรีจุนจิตขมายอาจนั่งหมกบอกตีต่างตัวเหนือกัมพูชีหายโรคซีประเจนหนึ่งกรมหุ่นนองสลบขมายแต่มาดองประสันบปาตะพูนี้อาจการเมียนลางเมนุเป็นนุกรมหุ่นขมายได้ทรอบโรคซีปึงเปะกรมหุ่นบอร์ตินองดับบอลนาเซียนอาจนั่งประชมมกหนึ่งกาขาดบองปล่อยย้อยดอยจันเดือดลุ่มโดยเช่นนี้ดังไปกัมพูชีอาจจะตัวบานอัฐประโยชน์ที่อัตเตปารามาปีสหกุมเศรษฐกิจอาเซียนรวมนุกกัมพูชีเตรียมเฟื่องกำไรตำรงมุ้ยจำนวนขนมนุกเมียนตีมุ้ยกายลุมอปัญญากาวินยกตีปีปุ่งรังผลิตกรรมตุ่มนิ่งขนมสลบตีใบวินยกหรือมุ้ยละทนมนุกหนึ่งตีบุ้นปุ่งรังระเบียบดักน้อมกรมหุ่นขนมสลบประสันบกัมพูชีอาจอัดวัดกูลกาคางลือนิบานปีนุกสหกุมเศรษฐกิจอาเซียนรวมคือจิกาจูนปอดอลกัมพูชีปูลคือเหมือนแมนจิกาดักบันดาซาดุตีปีขยมกีสกลิมซาปอร์มีนอิเล็กทรอนิกส์ทำไม .com พฤติกาอันตรายจิตไงนี่เนื่องจากงานโลโลสไลน์ในนิติปฏิกาอันตรายจิตไงนี่นิสัยเลือกล้างปีบรรดาประเทศเนอซีขังทบงทรวบชั่วปัญหากรุมฮอนตรายโทมจิตทุนงโง่จีปิเซกโรรุนจุยใดตามประวัติศาสตร์ประเทศเนปาลปากีสถานอินเดียจีดามสดตามีบอดปิซาสกอลโรจิตกรุธนารุนจุยใดไฮสำหรับกรุธนารุนช่วยได้ได้การล้างกันลองมกมันแมนจีเรืองทำไมสำหรับเนี่ยจุ่มเนียนไหลเนี่ยจุ่มเนียนเลือกล้างท่าประเทศด่างเงี่ยโรงครูมวยจุ่มนวลมันต้นเมียนการเรียบจอมคล้วนเตรมเตรเต้ดำใบกัดบันท้อยอติปลหนึ่งกรุธนาในกรุมฮอนตรายนี่ตู้จีเกดังจีมนท่าปัญหากรุรุนช่วยได้อากาศล้างกระดอยกระดอยเกเมื่อเคยท่าจุ่มนวลมันรู้สลับจราจรเดินซาแต่ปัญหาบะสำนองอากีบรวมหนึ่งกับบัดใดพองเกมเคยท้าการอนุวัติฉบับกรบกรองสำนองในเนปาลเมียนปัญหาได้ซาแต่ปัญหาปุรุลุยหนึ่งเพียบกริกรอซาพอนิไซเมียนสังเดรียกาจมวิงปัญหานี้ด้วยตะเตยประเทศเนปาลหนึ่งประเทศที่ชราภิเษกในดับบอลอาซีคังทบงสแตทลอบประชุมมกหนึ่งปัญหากรมฮอนตรายโทมจิตโดยจิกรรมจุยได้ระลมบะใดจะดำได้กรมฮอนตรายทางนี้บานบ่มพลิกบ่มพลายหนึ่งเฉาะยกอายุชีวิตมนุษย์รบปอนรบเมินเนี่ยพองได้ประโยคตามประวัติศาสตร์เนปาลทลอบรงครัวดอยซารมจุยได้ชราเลิศมหาขนมจำนำกรมฮอนตรายทางนู้มีนมวยเลิกได้กรมจุยได้มีนกำรัดระหดดอลปรำใบจิตปีริเตอร์ได้การล้างการพิจารณามวยปอนปรำโรยสามสบู
นสำหรับมนุษย์จนล็อกปีมวยเหมือนแต่ปีเหมือนเนี่ยกลายมาเทียดขนมชนะมวยป้อนปรามรอยไปสับประบายกรัวรมจุยได้กำไรประมวยจิตประมวยริเตอร์บานการมีล้างได้สำหรับมนุษย์ประหารมวยป้อนปรามรอยเนี่ยในขนมชนะปีป้อนปรามกรุมฮอนตรายรมจุยได้บานการมีล้างกบายพรมแดนปากีสถานอินเดียคือดัมบอนกาสเมียได้การน็อกกำไรรมจุยตรมตายประมปีจิตประมวยริเตอร์ปนอตายกรุมฮอนตรายทอมจิตนี้ชะย่ออายุชีวิตมนุษย์ระหดได้ชราจิตประบายเหมือนเนี่ยพองได้ปนท้ายกรมหลวงช่วยได้จิตไม่บานการเมียนล้างในขนมประเทศเนปาลคือการปิดง่ายสายกันลองเต๋อได้บานบำเพ็ญบำเพ็ญประเทศนี้อย่างทุนทงโง่พร้อมยังเฉาะยกชีวิตมนุษย์เชียงใบปอนเนี่ยเกิดเตรมง่ายจันนี่สำหรับเนี่ยจุ่มเนียนกรมฮอนดรายหลวงช่วยได้ในเนปาลมันเมนจีเรื่องทำไมนุตีปนท้ายวิจิเรื่องได้กี่อาชันทานหนึ่งดังจิมนหายประสันบำเมียนจำนัดการอ่อประสากีก็อาจกัดบันทอยจุ่มดูเนี่ยสลับดอลอปะปารมาพองได้มุนมีนกรุมฮอนไตรนี้บัดตามเนี่ยจุ่มเนียนพนายรุมจุยได้กรุมฮอนไตรนี้กัดลาง50ชนะมาดองไฮเกวีดมไลท่าเวียนหนึ่งอาจกัดเมียนลางขนมประเทศเนปาลฉับฉับพองได้มุนกัดลางบุษปดาเกสังเกตเคยเมียนกิจประชุมระเวียงกรมเนี่ยจุ่มเนียนหนึ่งเนี่ยวิจิตรในขนมที่กรงกัดสมันดูดำใบศึกษาหนึ่งไปพิซาปีปายหาประชมโปร่งแจ้งวิทยากากัดบันทอยครุชนะได้บรรดาเหมาะปีครุทอมจิตนี้พองได้กรอยกัดลางในกรุมฮอนไตรโลกเจมส์แจ็กสันได้ประเทศยุกทานดิจิซาแผ่นใดในสกอตวิชไลแคมบริดจ์จากภพอังเลบานอาอังทากรมฮอนตรายได้การเบียนลางนี้ที่สบันกระมวยสำหรับประชาชนเนปาลได้โรงจำแต่งการลางแต่บันนองพันตายเอาไว้กลัวสต็อกได้วีการลางรหัสเป้ไฮเกมันอาจเบียนระดับเพียบจัดวิทยานการกัดบันทอยครุชนะบานุลอยในจุดนี้ยุคนี้บานสังกัดทวนทาปัญหาสวัสดิภาพสมน้องนังการเตรียมและคณะกัดบันทอยครุชนะจิมุนในเนปาลจีปัญหาได้เตรียมไปพิจารณาโลกเลื่อนลางทาเลื่อนเลงแต่ปัญหาบักได้สังกัดมนุษย์ปนมนุษย์สลับพิจารณ์คือได้ซาสมนองอากีมันเมนได้ซาครูรุมจุยได้นุตีโลกบานทลายมันไทม์ทาประสันบักกรูมฮอนไตรแบบนิกัดล้างในดัมบอลได้มันเมียนสมนองนั่งตามเวียกสายมนุษย์มนุษย์มันจราตีได้รองครุษณะโลกจังมันเจตธาปัญหาสมนองคือจีเรื่องได้เตรียมจุดจุดตกดะดังใบธนีปีกากัดบันทอยครุฑนะในเปคามุกเดียดขนมสัตวตีมาภัยมวยนี้ปัญหาอาเกียบังกอครุฑนะคลางจิงเกย์ให้ในกลุ่มเรียมกลุ่มไฮอายุชีวิตมนุษย์ยังสมัยโบราณได้ตามปฏิกรุมฮอนไตรในเนปาลอายสำหรับมนุษย์ชราจึงนิติประสันบาการล้างจำทงไงธรรมดามันเมนจิตทงไงจงสัปดาห์รวมจุยได้ในเนปาลการล้างในทงไงสาวจำเป็นได้ประชาชนเนปาลพิจารณาจีบใส่ขมิ้นขมิ้นจะเจนปีบจะสมบัยดำใบเจนตะกมซานในแข่งกล่าวตลอดมาวิ่งปัญหาคุณภาพหนึ่งสวัสดิภาพสมน้องบานคลายจีเรื่องได้รัฐบาลกรงกัดมันดูยกจัดตกดะจียูเยนามหายได้แนจุมเนียนปิจัยกติจีเรื่อยตายกลางดมเล็กรัฐบาลนี้เอาเรียบจำฉบับหนึ่งลิขิตบทฐานเนียนี้ได้อาจครบโครงการปราบปรามหนึ่งสังสองสมน้องในตูจังปฏิบัติดำใบกัดบันทอยครุฑนะได้การล้างบรรดาลมอปิครุฑโทมจิตในเปรย์กรอยกรอยครูมหันตรายรมจุยได้ชนะมวยป้อนปรำรวยไปสับปรำใบเนปาลจับดำดังทาปัญหาสมน้องคือสมน้องอากีได้ละอ้อประสาหนึ่งมีคุณภาพอาจกัดบันทอยครุฑนะในเปรย์มีครุฑโทมจิตการล้างจับตั้งปีเป็นนุ่มเอารอดทับปีบาลบานสะกายจิมวยสถาบันการวิธีอภิวัตองการสะประชิดดำใบเรียบจอมลิขิตบทฐานเปียปอนเนียนี้ดำใบกรุบกรงหนึ่งธเนียสวัสดิภาพสมน้องปนตายกลัวสอกได้ปัญหาเพียบไกรกรอฟ้าลุยฟ้ากะโบรวมดังปัญหาปุกลุยขนมวิสัยสาธารณะพองนุบันเทื่อออยกาไกลมอเฮทาไรจนาสมปวนหนึ่งการธเนียสวัสดิภาพโดยจิการวัดฉบับกรุบกรงสวัสดิภาพสมน้องมีนเพียบยืดยาวแทนเทียดพองบัดตามระบายกาสถาบันวิศวกรรมขมีนปรมดานอังเลสำนองทำไมประหารไปสปิโรยสร้างสองหลังโดยขมิ้นสตองดาหนึ่งขมิ้นจุ่มเดียนตรมเตร์ตามประจัยกติวิศวกรรมโดยไล่ประเทศดังนี้โรงกากรมเรียมกุมไพได้กรุทวมจิตจับดามปรุยบารอมปีปัญหานี้โดยขณีกรอยปัญหากรุมฮอนไตรทวมจิตการเบียนลางในขนมประเทศเนปาลกิจเจตาการกรบกรงหนึ่งปงเริงคนตะเพียบสำนองที่เรื่องจำบัดบมพดดำใบเชียนตะกัดบันทอยกรุธนะในเนสลับหนึ่งระบุโดยสากรุทวมจิตรมจุยใดเนจุ่มเดียนมือจุ่มนู้นบานปลอยบอลทากรมนัดชนายประดิษฐ์แต่ตรงหนึ่งไปแจกเกษตรสมน้องก็ชี้วิธีสามบุยได้ดำใบจุยกัดบันทอยครุฑนะได้บังกอล้างได้ปัญหารมจุยใดเอาที่เขาโดยชี้สมน้องในญี่ปุ่นได้เกจับดามสังสองล้างตามฉบับกรบกรงสมน้องทำไมสมน้องในญี่ปุ่นมีแหละขณะชนายประดิษฐ์ขั้วได้อาญโยหนึ่งเรศกาลในรมจุยได้การมีล้างแต่นี้อาจกัดบันทอยครุฑนะบานชราในเปลมีครูมฮอนตรายรมจุยได้การล้างปีขยมสาพอนิสัยสาปรมเรียนทำไมทำไม .com บทสัมภาษณ์ประจำทั้งไง
นี่คือยาโลสเรย์สโลเปได้ตีเวียโปรแกรมออนแต่เจ็ดขัดเจ็ดหมดด้านนี้ทั้งไอตีมวยคาอุสเพียขังมุกนี่ประเทศสมาคมประชาธิปไตยไอเกเรียในเศรษฐกิจกลางประปอนโลวันเปิ้ลบ้านจมรอยอ้อยกระทรวงการเงินดังบรรดาบรรดาวิจิจิเวียพิจารณาเลยเละขั้นการเงินกรรมกรปัจจุบันจีบิเซจมรอยอ้อยกระทรวงพระราชจ่าบ้านเลื่อนุสัญญาเลขมือร้อยปัสสรมบุญสไลปิสต์เนตเฟอร์การเงินตามประเทศผ่องใดแล้วปีนี้หลวงวันเปิ้ลยลเคิร์นท้าปอร์ตเนี่ยประกอบระบบการเงินกลายประป้วนโดยจีวิไซกัดเดเนตเฟอร์การเงินตามประเทศในตาตัวร้องการรุมลบสุดในลายจำนายไอ้กรมรัฐจีวิเพียบรุ่นเนยระบบปุ่งเกวิ้งก็มันต้อนมีนแหละขนาดอประซ่าในหลายใดประเทศสมาคมรุกนี้จ้องเคยรัฐบาลกัมพูชียกจัดตุกนะเอาปุ่งเกนึงรัฐบาลตระกรุบกรงดำไล่ตำเน่งในเลติปซาเอาสอบตามสตองดาได้เหมือนเตยเอามีนการดำลังทลายตามอำเภอเจ็ดนุตีดำใบจีบชะบ้าจมวิ่งเรื่องนี้โสมลงในสระบอดสมเพียรเวียงหลุดตุนสะพอนึงหลุดวันปื้ประเทศสมาคมประชาธิปไตยไอเกเรียในเศรษฐกิจกลางประปอนด้วยต่อตือจะเรียบสู้ลูกบอลเปิ้ลบ้านบ้านเรือบ้านลูกบอลเปิ้ลคือจีประเทศสมาคมประชาธิปไตยไอเกเรในเศรษฐกิจกลายประปอนจีดมบงนี่คือจังเอาลูกบอลเปิ้ลบัญชีพรำเนี่ยสดับเยื่อมันเตะทาสับไงนิตาลูกทุกการแปะปอนหนึ่งปัญหาไว้คลาดได้บ้านย่อมคือการแปะปอนแต่หนึ่งปัญหาสถิติพิบรมบ่บงโอนกรรมกรวิสัยเศรษฐกิจกลายประปอนมีเนรสดุบรถมอเตอร์โจอาชีพก่อเนี่ยรถตาซีเนี่ยคือการในผู้ชี้ทางขนาดโต้ผมบอกกรรมก่อแต่ในพรมนายสมัยไทยท้องนายบ้านอันนี้ที่คือมีนเนี่ยคือการตามแต้มเมื่อเดือนสายเนี่ยการตามแต้มบาดในขนมทีวีปุรกรรมอันตรายจีดขังมุกในขนมเลียมลูกบอลเปิลจีประเทศสมาคมทัวร์กาแปะปอนเศรษฐกิจกลายประปอนหนึ่งกรรมก่อจะดำตาลูกหนึ่งมีนทัวร์จุดธนิกาไว้ดาหรือเต้นในไทยนุบาดในไทยนู้ยืนการชุบชุบเนี่ยนะไปหูไปลาทานเกียร์ออร์แลนด์ต่อมายืนหนึ่งคือการหายบุญมาด่านยับในกลุ่มการเงี้ยสมรู้ใจกลุ่มการเงี้ยก็คือวันปีเล็กทางการเงี้ยบอกกรรมกรอย่างขนมประป้อนหนึ่งกลายว่าป้อนเลยซะยืนสมาคมไอ้นี้คือที่สมป้อนจะมวยวิสัยกัดเตะวิสัยเซ็งเตี้ยตรงไหนจังจึงคือร่วมเนี่ยเมียนทางวิสัยกรรมกรกลายว่าป้อนวิสัยขนมประป้อนมันเตรียมจิกาวิสัยกัดก็บ่งบอกถึงการตามเตียงนอนนั้นยื่นหนังสือซาร่วมเอากระทรวงการเงินพิจารณาแต่ลือและทางการเงินบอกกรรมก็ไอ้จำนวนวิธีคือจำนวนเงินกระทรวงการเงินประกอบพิจารณาเรื่องอนุสัญญาเลขมาโดยไปสับสมบูรณ์ในวิสัยเนี่ยคือการตามเตียงของนายแต่ลูกเมื่อเคยจังไม่ได้จำพวกชีวเพียบปลรวดกระโดดจีกรรมกอปัจจุบันนี่แต่ปุ๊กเกตตัวบ้านกรมราชีวเพียบสมรมหายหรือนู้ลูกบอลเปิดบ้างยื่นเมื่อเคยท่าสับไงนี่กรมราชีวเพียบรูนเนอร์บอกกรรมกรหมายมันตอนเมียนเพียบภาษาในลาวเจได้ซาไปบัดใต้ประคายลาวเหม็นบนใต้ยังเคยท่าอัตราตำแหน่งในเลสซาจิ้งเต็งตำแหน่งได้เชื่อตำเริงการจำไปในชีวิตรูนเนอร์บอกผมบอกกรรมกรบอกไปชีวิตหมายในเมียนกับรัฐคูในลาวยังเคยท่าชีวิตเพียบมันตอนติดที่บ้านในชีวิตสำรวมบอกกรรมกรในลาวเจสำคัญคือตำแหน่งยังแต่มาดองตำแหน่งสอบซาเปิ้ลคือล้างคลายแต่มาดองให้บงเอาเนี่ยชุดเดียหลายเสียหลังคลายตอนเมียนกับรัฐนาได้ยืมตัวโยบานในเราดังไม่เอาปลรวดเมียนชีวเพียบสัตว์เสาอินหนังเมียนรัฐเพียบตัวบานประจำโนลกรุบกรอนสำหรับฉันจำครัวซาตารัฐบาลกูแต่เมียนยุนกาแบบนาบาตามกำหนดบาลวอนเปิร์บารัฐบาลเตรียมเมียนยุนกาเจียแหลมวยจะจังหนังกรรมโกขนมปกวนกระไรปกวนเบอร์เจียดีกรรมโกกระไรปกวนวิ่งรัฐบาลเตรียมเร็วกันไล่ลูกโตซอมรมสำหรับชีวโกกันไล่ประกบมกบนายใส่ดับจูนมาตอดุบหม้อตึงอ่อนนึงให้จำนายกรรมกรขนมปกวนวิสัยกัดเตะสายเซ็ตเตะเยตรเตะกึศกู้อัมพีการดับลางปราชญ์นัวให้กึศกู้อัมพีทำลายจำได้ยังเลือดที่สาผมไม่ให้ยังนี่ติดเตี้ยกุบซ้อมกับลาติสะในสถานการณ์ในยุคปลายปัจจุบันได้ที่เคยทานในยุครอนไตรรวมแตงมกตักนองกันหน้าปะสองครูเชียนนั้นเคยทำเมียนปะปะทวาสันตันีคนนี้นั้นยังผู้แต่ปะตอลันสาตือรัฐบาลจิตใจประมุขรัฐบาลนั้นตำนานกันหน้าปะช้างนั้นเติร์ดแต่เพื่อการวิธีปะปะทวาสันตันีคนนี้เติร์ดเอาสันตันีในมุกกรรมกรในมรดกไปรู้ในประเทศมาเลย์ไม่ไม่นี้อยู่รันไตรคนสายนั้นหลุดสามสีมาติดชูปตัวในมือกรรมกรจังจึงจะเอาเมียนปะปะทวาไปนี้ชูปตัวในมือกรรมกรในขนมประเทศกัมพูชาแบบนี้เสียดำใบอ่อนกรรมกรบางบางแห่งในกองบอลเปิดจะได้จูนในยุโรปไตรบอกลุ่นบาทเนื้อเพื่อได้คณะปะจบชนะแต่งปีโจรวมเถื่อการจมูกเครียดยังตาลุกเมื่อถ้าอ่านหนึ่งช่วยดอลไปเชื่อประวัติอย่างไม่ได้จมูกปัญหาหนึ่งบ้าง
ยังเคยท่าขณะป่าตัวเท่าเป็นปีคือการมวยเนี้ยน้อยแต่พอจีนได้ยังเมื่อคืนอ้าหนึ่งกัดทอยในการรุมรบสติสีกัดปัดทอยในรุมรบกรรมก่ออ้าดังหนึ่งปีสำหรับการฟัดระบบกรรมก่อเปิดกอดบ้านบาทสับไงนี่เนี่ยมีนคือมีนกับปปกเรียนเนี่ยกรอวันกรอโรคแต่ไวโฮมันบานจมพัวปัญหานี่ลูกบอลปืนเมื่อคืนอย่างไม่ได้ปะจมพัวปัญหานี่ยังคืนอยากกลุ่มเลียนระเวียนเนี่ยมีนหนึ่งเนี่ยกรอของประเทศกัมพูชาพี่ยังไงยังได้กอบเปล่าแต่ม้องเอาไว้ได้ที่การเมื่อคืนบอกจมรถถ่ายป้าเตยได้เมื่ออย่างนั้นเธอโดยปฏิกิริยาทางที่เงินกู้อยู่บ่ายได้เนี่ยมีนคือบองปนจะเอาหนี้ตั้งไอ้เนี่ยรอประตูมันคอยบองปนให้หมุนเทียบบังการกลางเงียบสำหรับเนี่ยรอเสือพ้องให้สำหรับการสกอปชีบรอดวิ่งรถถ่ายป้าเตยเงินกู้อยู่บ่ายเราติดซาโครงการลุ่มเลือดพอลบอกก่อนโดยที่การสกอปในการสกามีโครบายเสียงในเราติดซาทำไมกับมันคอยกลุ่มเนี้ยเสียไปเยอะเราเลี้ยงเนี่ยมีเงินเนี่ยรอให้จำนวนอยู่เยอะคือรายได้เลี้ยงจุดว่าเราการประกอบหมดบ่อที่กรรมสมาคือมันทานเนี่ยมีเงินเรื่องเนี่ยรอได้อายประกอบหมดบ่อบางหรือที่ที่มีในการตัดงบต่อยกรมคนนามุ่ยอันจังตารอดท้าวิบากกัมพูชีกูแต่ดอสไลปัญหาอย่างนี้แบบนาดำใบเอากับราชีบุพเพปลรอดรุ่นในบ้านสมรมจังออกคะแนนลูกรถถ่ายบ้านกัมพูชีเธอแต่ดอสไลที่มุ่ยเราติดสากางีจูทีบรอดสากางีนั่นคือบ้านในท่าคือเมียนกางีเฮ้ยเมียนประชุมสอมรุ่มนั่นอาจจะคนถอยบ้านไอ้ที่รถถ่ายบ้านหรือใต้ของการคนเพียบทีบรอดตามระยะจุดไหนดังในสายเซ็งติดเซ็งในผลลัพธ์ในบ้านผู้คนคือท่าการคนถอยจะไปครอบ้านติดเซ็งจะโจลดอลสมารณกรรมเศรษฐกิจยืนตรงสนามบินบอลนครนี้ถ้าบาร์เตอร์เกิดทำปีคนเพียบในการผลิตระบบที่บริหารแต่งวิสัยการศึกษาแต่งวิสัยใส่ใส่หนึ่งนะบ่าปนใจสับทั้งไงนี่แต่เราทำไปบาลบานทัวปัญหาแต่งอ่อนในหายหรือนึกมาตามรูปวันเปิ่มมือเธอจำเคยท่าเราทำไปบาลทัวนักเรียนกำรัดหลายทัวได้บรรดานักเรียนกำรัดไปช่วยเดินกำลังการทัวแบบนี้เซ็ตเดินกำลังการรถติดตาการติดต่อจูนที่บริหารทั้งไงเลยท่านักเรียนกำรัดเตรียมเราจะให้ได้ทัวเอาเนี่ยครอการเด็กครอเนี่ยมีการทำมีการกอบเปล่าไงเยอรมันบาลมีวิธีการเอาเงินสตเปียบางปีที่ซาสำหรับการขอพิจิตรวัดให้สำหรับการเราการเงินฟื้นจูนพิจิตรวัดนั้นก็ท่าอาจจะทอยกลุ่มเดียร์ตัวเองเงินเงี้ยครอบานบนสัมเดียร์เราท่าบาลฟื้นเงินสตเปียบจีสมนุษย์จงกรอยตาลุกวนปืนเมียนจีการเปลี่ยนเนียวไว้ดอลเราท่าพิบาลในทั้งไงมวยอุสุพีได้ทีวีปุรกรรมอันตรายในขังบุกนี่บ้านว่าน้องเอากระมวยอุสุพีมีปุรกรรมอันตรายเกิดโจมตีน้องจะโจมเอาอีกมกระสับบ้าก็โดนเจียนารังงอมเจียนขันขันกึศอันดีพอประหยัดได้เกิดปีสติสไลเทียบบกกรรมก่อยังสติสไลเทียบตัวบ้านประชุมสอมร่มยังสติสไลเทียบเป็นใจในบกกรรมก่อเติมยังไงรมดอกคลุนเต็มปีเทียบไกรกรอปีเทียบแต่มันเนี่ยสะแห่สอมร่มบ้านบ้านขยมสมอกุลลูกวอนปูประธานสมาคมประชาธิปไตยไอเกรียนในเศรษฐกิจกลางประปอนได้บานประดับสัมผัสดาวประชุมสตรีฟอมรอยปีในเปลนี้บ้านบ้านอกุลเชิญต่อไปเจ้าก่านี่กัญญาโลโลสไลในนิติชงกร้าวคือจีนิติบอดเจ้าก่าเจอนิเจอองปีปัญหาเกาะเซจราจอบ้านคลายติดเชื้อเรื่องสำคัญมวยได้เนี่ยติกรงพนมเป้งเลือกโยกมอร์อุระต้อมสเตอร์รอไงสายหอยคาดเปวิลีคาดประคอยสกปรกเตยทเวกาหยุดแต่งอ่อนนี่คือเจียวไว้ได้เซอร์นิสต์อาชีพก้อนเนี่ยรถกองใบมวยจำนวนทมบ้านหนึ่งกำปองโถงใต้เจริญรอไงดำใบเจียบลมอัดจุ่มเป้งปัญหานี่เจียบันโตสมสับบอดเจ้าก่าได้เรียบจอมจองกร้องได้เจตาด้วยต่อตื่นปวดดำหน้าตามลองวิทย์ขนมสังกัดบังเกาะมุ้ยดูเคยมีเนี่ยบ่อเชียนจุ่มดิกรุประเพ็ดกำปองจระจ้อยางมือมีนักเดือดดังเพลย์ฉุบมือเพลย์งี้ตะคางสะดำได้หนึ่งขยมเคยมีบองใส่มาเนี่ยกำปองโชดดนมในกราบปนลื้อเปรียดติดจังกระดาบองใส่ม้มบานอิจิท้าจระจ้อในตีกรองพนมเป้งมีนสะเพียบกันตายลำบะล้างลำบะล้างปีมือไงเตมือไงกำรัดในกาเกาะเสกกันแต่มีนสะเพียบทุ่งโถได้เนี่ยใส่บัญเจท้าปัญหาเกาะจราจรนี้ทเวอไอเนสไรยุดยาโครงการทเวดำน้ำขาดเปเบลีหนึ่งเปคลาปัญหาเกาะเตะรำคาญดอกก้ารกซีรบอเนสไรไทม์เกียดพองเล
ื้อปีนี้ตัวเตี้ยเนสไรบันทายท้าปัญหาในกระทเวอไอปาปอดอสกปรกผ่องได้โดยจิกาแต่ตัวรองกับดาวคลั่งในเปรอะแต่ปัญหาสายล้านหนึ่งสายมันโตเฉียดดำยังจะได้จ่อยื่นแล้วเรื่องบ้านจ้าดอกเปรี้ยเตี้ยคลั่งยังติ้งยื่นแล้วลุ่มตามพลอยกับบ้านได้เตี้ยคลั่งมีไหนก็ติ้งยื่นบดเตี้ยอย่างนั้นเนาะกินติ้งยื่นยังยื่นมีก็ลุ่มได้ได้ก็ตามนั่งตื่นเตี้ยยังบัววิวขาดเปรี้ยไอ้พร้อมนาสกไม้ยังวิกระไดก็เราไปวิสเตียยังรู้ว่าจังวิทาจังจอลหิบเนี้ยนะใส่เต้าพองใส่ลานพองจริงอะตอนจังมีผัวป่าคลั่งมองหยิบแซ่ยังมีโกนมีไอ้นั่งเคลียจีเลื่อมโตยังกระไดเลยเตียพองกระไดพองใส่ลานใส่เต้าพองปีปากพอสกเพียบเตียลูกจุดแนวรถมาเต้ากองใบในริทนิพนมเป่งบานสำแดงอารมณ์ทนตรอมหนึ่งปัญหาเกาะเตียจราจรนี้ได้ท้าลูกกอดสำกอดท้ามองได้เตียคลั่งบ่มพอดคือมองโกนเสื้อจันปีศาลานังมันตรีริชกาเจนปีทัวกาโปลคือนังมองปรามกันละนังประมวยกันละละเงียดลูกเจิดบันทายท้าพิยรบันโลกกอมินการอุรตอมพองได้จมปูกาเกาะเตะจราจรนี่เมื่อนะเบื่อปะวะเต้าวะเต้าอดเมียสูเลยสิมองมองเบื่อทนยนะดาวมองดาวมองอาสเตะนั่นคือทนมองเมรอมดังทนยืดยืดได้นะพิยคลาปัญญาพลังละอูได้นะยังทำไมเปลือยตัวรู้จีเชี่ยมพอดได้นะตัดดอมเมาถ้าเข้าไปเมาเข้าไปอย่าเมาไปเจงถือกาเจงดีๆนะนั่งเดือดทะเลเดี๋ยวใส่เสื้อมาเลยถ้าตัดดอมเมาพยายามเมาพยายามกันละผมบุยกันละนั่งยืมใบเจงโย่ยูเล่นจังตากาเมานั่งเลยตัวอัศนันยีเงี่ยมองในใจปิศาณิสัตว์เว้นปุกเกกอประช่อมหนึ่งปัญหาเกาะเตจจราจรได้กัญญาสรมจิเลี้ยงนิสัตพนายฉบับในสกอบเชลัยปุตตะกะประไซฮามณีริจีหนึ่งจีบกลักษณะชัดในองค์การมือกันไล่ขนมริทนิพนมเป็นบานเลือกลางท้าเนเปกัญญาแต่เรียนหรือแต่ทัวกากัญญาตายแต่จูประเทศปัญหาเกาะเตจจราจรกาเกาะเตจทัวเอากัญญาแต่เรียนหนึ่งแต่ทัวกามันตอนเปเวเลียเปทาเมาเห็นเบียสเตปเลอร์ทัวไอเมาเคาะคานเปเรียนโซหรือมือกับแต่ทัวกานี่คือวิญญาณสเตจจราจรอย่างเต้ยยังเตอขอคานเต้ยยังเตอแต่ตรงวินัยสำหรับกัญญาจิเลี้ยงปัญหาเกาะสเตจจราจรทัวร์เอากัญญาจำนายทวิกาอัชรันรวมคานการศึกษาหนึ่งการเงียบบอกกัญญาผ่องได้จำนายทวิกาอัชรันให้คาดเป็นเรียนการศึกษาและการเงียบมวยได้ตุนทั้งหนึ่งนี้ได้ลูกเจ้ามโนนิสัตชนามติปีธนวิศวกรในวิชีสถานปัจจัยกติติโนบานิเจธาปัญหาเกาะเสียจราจรทัวร์อโลกทัวร์ดำนาเตอร์สลาจืดจาวสังแต่รอไงเตอร์สลามันตอนเปเบลีดำเรืออโลกตะตัวตอนกั้มบันติดบันตุ้ยปีกรูมดาลูกสังทัศเสียสังว่าไงอะล่ะให้บันเจดีพอบ้านมันคือเมียนไอกราวปีโอ้ดักตอนกรรมมันติงตัวจังไอ้มอตอนเรียนไอ้ยืนจีมโตจังมาสินจีเสียจราจรจังกระดาวจำหายกระดาวจังปีมาสินจีลานบอกกี่มวยมวยไอ้นั่งมาสินโตเซ็งเซ็งจังอ่ะนั่งปัญหาอังกุยขนมปะระเวนสลาติโนลูกจอมโนบรรทอเรียงใบเบลนสาวท้าไอ้มาสินจีอาแต่วิมันอาจบัวបើសិនជាមានផ្លូវកុំដៃផ្លូវឯងនឹងវាអូតាក់ទងនឹងបញ្ហាកកស្ទះចរាចរណ៍នេះដែរនាយកាចលាញ់នគរបាលចរាចរណ៍ផ្លូវគោករាជធានីភ្នំពេញលោកចៅហាក់មានប្រសាសន៍ថាមូលហេតុដែលនាំឲ្យមានបញ្ហាកកស្ទះនៅរាជធានីភ្នំពេញនេះកើតឡើងមានមូលហេតុ3យ៉ាងដោយលោកថាដូចអ្វីដែលបងប្អូនប្រជាពលរដ្ឋអ្នកធ្វើដំណើរលើដងផ្លូវមើលឃើញជាក់ស្ដែងរួចហើយទី1នៅលើដងផ្លូវមហាវិថីមួយចំនួនក៏ដូចជាផ្លូវតូចតូចមួយចំនួនបាននឹងកំពុងតែស្ថាបនានឹងផ្លូវត្រូវបានបិទទី2អរិយាប័ត្រអ្នកបើកបរនឹងការប្រើប្រាស់ផ្លូវអ្នកបើកបរមួយចំនួនមិនបានគោរពតាមបទដ្ឋាននៃចំណាយផ្លូវទី3អាហារដ្ឋានហាងអាជីវករដែលលោកថាពួកគាត់បានយកទ្រុងផ្លូវធ្វើជាចំណតការដាក់លក់នៅតាមចិញ្ចើមផ្លូវជាដើមលោកចៅហាក់បន្តឲ្យដឹងថាដើម្បីដោះស្រាយបញ្ហានេះកម្លាំងជំនាញរបស់នគរបាលចរាចរណ៍ផ្លូវគោកបានចុះសហការជាមួយកម្លាំងជំនាញអាជ្ញាធរដែនដីគ្រប់ទីកន្លែងក្នុងរាជធានីភ្នំពេញដើម្បីដោះស្រាយបញ្ហាការកកស្ទះនេះនៅគ្រប់ទីកន្លែងដែលមានការកកស្ទះគឺមានកម្លាំងរបស់អាជ្ញាធរដែនដីដោយសហការជាមួយកម្លាំងជំនាញខាងចរាចរណ៍ដើម្បីដោះស្រាយបញ្ហាការកកស្ទះនេះក្នុងនោះដែរនាយកាចល័យនគរបាលចរាចរណ៍ផ្លូវគោករាជធានីភ្នំពេញលោកចៅហាក់ក៏បានលើកឡើងថាដើម្បីដោះស្រាយបញ្ហាការកកស្ទះនេះគឺមានតការចូលរួមពីប្រជាពលរដ្ឋដែលជាអ្នកបញ្ជាយានយន្តនិងអ្នកប្រើប្រាស់ផ្លូវថ្នល់ទាំងអស់ចូលរួមចំណែកក្នុងការគោរពច្បាប់និងចូលរួមចំណែកក្នុងការបើកបរបានត្រឹមត្រូវទៅតាមបទដ្ឋាននិងបទបញ្ញត្តិដែលច្បាប់បានកំណត់ដូចជាការប្រជែងការជ្រែកចូលចំណែក
พลอยบักแหงติดกาจอดรถยนต์ได้ทเวอารมณ์ขั้นดอลลมโฮในกาทเวจราจอกาดักตังลุ่มตำแหน่งเซ็นเซ็นเลือกตามจันจางพลอยเจดามลูกบรรทออท้าทางนกบ้าจราจอพลอยกบบานนังกมป้องตายรถบรรทังฉบับแต่เลยจีนยนต์ได้จอดเข้าสันดับทนอบทเวอารมณ์ขั้นแต่ดอตรุงพลอยนังนอมอ้อยเกาะเสียมวยจนวนขนมริทนีพนมเป้งผ่องได้ลูกเจ้าฮะบรรเจ้าเลอปัญหาในท้าทำไมก็ตายปัญหาการเกาะเสียนี่คือมีนตายเนี่ยบัญชียืนยนต์คือมีนตายเนี่ยปราบปรามเลยทั้งนั้นจังอ้อเวตาโจรวมจุดในขนมกาเกิดรบฉบับเวตาโจรวมจุดในขนมกาบางบ่อบานตรำเตอร์ตัวตามบ่อตัวทานบ่อเป็นญาติบ่อบานกับน็อตก้มประเจงก้มก้มเชื่อโจจุดในเพลินในจุดในเพลินเหมือนการเตี้ยการจอดรถยนต์ก็เติมกินรถทองได้แต่ทั่วไอ้หลุมค้านบ้านหลุมโฮจะได้จอดระดับตองเพลินการดักตังลุ่มตุ้มเซ็งเซ็งจังเมียนแต่การโจรวมระบบเชียร์โครเต้แต่อาจยืมต่อสายปัญหาในบ้านปัญหาที่ปีคือการเงินรถตั้งสมัครประชีพเหมือนมวยได้แต่สมัครใจยืมเข้ามาในกลุ่มต้องแต่ตัวกาเพราะดอกมีกาตู้เนื้อจนแต่กวาดจอดแต่ข้อชนะทรมแต่กวาดจอดเอาเงินกาหลุมคานเราตรงเราหยิบดาวไม่คือทางยืนบานในบุกกองไทยตัวกาเงินนี่ดำใบตัดลายปัญหาหลุมโพในการเกาะเสียนี่ส่งบัญชีท้าปัญหาเกาะเสียจราจรมันตรมแต่ตัวไอขาดเปเวลีหนึ่งขาดประกาศบนรถเต้แต่ปัญหานี้ก็อาจบังก้อการเงินจมูกมัวมาเตียบพองปีนิ่งขยมจิตตาชุดสตรีเอฟอ้อมร้อยปีជាទីមេត្រីនេះខ្ញុំសូមបញ្ជាក់ថាលោកអ្នកកំពុងស្ដាប់កម្មវិធីព័ត៌មានរយៈពេល1ម៉ោងរបស់វិទ្យុស្ត្រី FM 102ដែលសហការផលិតដោយគេហទំព័រថ្មីៗ .com កម្មវិធីព័ត៌មានបានមកដល់ទីបញ្ចប់ហើយមុននឹងបិទបញ្ចប់នេះខ្ញុំសូមជូនព័ត៌មានសំខាន់ៗប្រចាំថ្ងៃឡើងវិញពីទីក្រុងកូឡាឡាំពួរប្រទេសឥណ្ឌូនេស៊ីស្របពេលដែលកំពុងចូលរួមកិច្ចប្រជុំកំពូលអាស៊ានប្រមុខរដ្ឋាភិបាលកម្ពុជាលោកហ៊ុនសែនបានសរសេរលិខិតរំលែកទុក្ខយ៉ាងក្រៀមក្រំចំពោះសោតនីយកម្មប្រជាជននេប៉ាល់នៅក្នុងក្រុមមហន្តរាយរញ្ជួយដីដែលកើតឡើងនៅក្នុងរាជធានីកាត់ម៉ាងឌូប្រទេសនេប៉ាល់នេះលិខិតរបស់លោកហ៊ុនសែនដែលផ្ញើជូននាយករដ្ឋមន្ត្រីនេប៉ាល់នៅថ្ងៃទី26ខែមេសាបានសរសេរយ៉ាងនេះថាក្នុងនាមរដ្ឋាភិបាលកម្ពុជានិងក្នុងនាមប្រជាជនខ្មែរនិងក្នុងនាមលោកតល់សូមចូលរួមសោកស្ដាយយ៉ាងពន្លឹកនិងសោកសង្រែងជាមួយនឹងឯកឧត្តមនាយករដ្ឋមន្ត្រីនិងប្រជាជននេប៉ាល់ព្រមទាំងចូលរួមចំណែកຕົកយ៉ាងក្រៀមក្រំជាមួយនឹងក្រុមគ្រួសារជនរងគ្រោះនៅក្នុងគ្រោះមហន្តរាយធម្មជាតិនៅពេលនេះហើយបើតាមរបាយការណ៍ចុងក្រោយមនុស្សយ៉ាងហោចណាស់3000អ្នកបានស្លាប់បាត់បង់ជីវិតដោយគ្រោះរញ្ជួយដីនៅក្នុងប្រទេសនេប៉ាល់នេះបណ្ដាប្រទេសនៅលើពិភពលោកកំពុងតែតម្រង់ជំនួយទៅកាន់ប្រទេសដែលជួបគ្រោះមហន្តរាយដ៏រន្ធត់មួយនេះតើតើនៅរឿងគ្រោះរញ្ជួយដីនៅប្រទេសនេប៉ាល់នេះដែរកាក្របាត់ក្រហមកម្ពុជាបានចូលរួមវិភាគទានថាវិការចំនួន 10,000 ដុល្លារសហរដ្ឋអាមេរិកតាមរយៈលោកសាន់ជីវថាផាប្រធានកាកបាទក្រហមនេប៉ាល់ដើម្បីរួមចំណែកដល់ប្រតិបត្តិការការជួយសង្គ្រោះសម្រាប់ទុកលំបាកជូនជនរងគ្រោះដែលសារគ្រោះរញ្ជួយដីនៅប្រទេសនេប៉ាល់ដែលបានកើតឡើងកាលពីថ្ងៃទី25ខែមេសាកន្លងមកជាមួយគ្នានេះកាកបាទក្រហមកម្ពុជាចូលរួមជាមួយនឹងសមាគមជាតិនានាអំពាវនាវដល់សមាគមអន្តរជាតិធ្វើសកម្មភាពឲ្យបានឆាប់នេះដើម្បីឲ្យប្រទេសនេប៉ាល់នៅក្នុងប្រតិបត្តិការសង្គ្រោះក៏ដូចជាស្ដារឡើងវិញនៅតំបន់កាត់ម៉ាងឌូដែលជាតំបន់វប្បធម៌រុងរឿងនៅក្នុងប្រទេសនេប៉ាល់នេះនាងកញ្ញាលោកលោកស្រីអ្នកស្ដាប់វិទ្យុស្ត្រី FM 102ជាទីមេត្រីកម្មវិធីព័ត៌មានរយៈពេល1ម៉ោងរបស់វិទ្យុស្ត្រី FM 102ដែលសហការជាមួយនឹងគេហទំព័រថ្មីៗ .com បានមកដល់ទីបញ្ចប់ហើយក្រៅពីព័ត៌មានរយៈពេល1ម៉ោងនេះវិទ្យុស្ត្រី FM 102ក៏មានព័ត៌មានរៀងរាល់ម៉ោងផងដែរប្រសិនបើលោកអ្នកខកខានមិនបានស្ដាប់ការផ្សាយផ្ទាល់ព័ត៌មានរយៈពេល1ម៉ោងនេះនាងកញ្ញាលោកលោកស្រីអាចចូលទៅស្ដាប់ព័ត៌មានរបស់យើងតាមគេហទំព័រ www.wmc.org.kh នេះខ្ញុំសូមថ្លែងអំណរគុណយ៉ាងជ្រាលជ្រៅចំពោះប្រិយមិត្តអ្នកស្ដាប់ទាំងអស់ហើយសូមជូនពរប្រិយមិត្តទាំងអស់ជួបតែក្តីសុខនិងក្តីចម្រើនសូមជូនពរដល់ក្រុមសូមអរគុណដល់ក្រុមព័ត៌មានរបស់វិទ្យុស្ត្រី FM 102និងក្រុមព័ត៌មានរបស់គេហទំព័រថ្មីៗ .com ខណៈនេះដែរនេះខ្ញុំសាយភិសីព្រមទាំងក្រុមការងារទាំងអស់សូមអរគុណសូមជម្រាបលាព័ត៌មានប្រចាំថ្ងៃនាំមកជូនដោយវិទ្យុស្ត្រី FM 102និងគេហទំព័រថ្មីៗ .com